โอเคต่อเรายังยนซึบชมวยคนี้ยนซึบก็ได้เทว่าหรือวันสองอาเซลสมบอมเป็นกาซอนตัวนี้อุทิศก็ได้ท่าขอซีเลโมไกซอยโอแม่เนี่ยแต่เราตุกเยอะมีหน่อยให้ก็ได้น้องบุกจ่อเยอะโซฟาเทเลวิชันยังยังก่อนแต่ตัวมือห้าโก้ในกระดานนี้มันก็บางเลยโซฟาโก้เทเลวิชันนี่อิซอยโอแม่เนี่ยแต่เมียนสล้องนั่งตัวรอตัวโอเคต่อพอต่อมาเยอะทัวร์ชมวิวที่เต็มแล้วก็ได้ทั้งซูเปอร์มาร์เก็ตได้โมกาอิซอยโอนั่นเออซูเปอร์มาร์เก็ตตามมีหน่อยคลาสยังมีไหนอายุให้นั่งขวาจานยังยังได้ทำไหมอายุแบบนี้อายุหาวขวาจากอิซอยโอแบบนี้ขวาจากอิซอยโอยังพอรู้ตัวจ้าส่วนเมื่อโอเคขวาจ้าอิซอยโอพอต่อมาที่ปีท่านนูกูฮาโกกาชิฮันกูก็เรื่องของบุยเอ๋อแต่ยังเรียนภาษาเกาหลีจีมวยน้อน่ายังยินมวยน่าเกะสมัยยังยินมวยแพ้ท่าชินกูฮาโกกาชิฮันกูก็เรื่องของบุยเอ๋อแต่บัดซึ่งยังยินมวยโดยเนื้อคลาสก็เลยมีเนี่ยพิเศษยังเรื่องเนื้อคลาสก็มีสามใบยังก็ท่านนำพยอนฮาโกกาชิฮันกูก็เรื่องนำพยอนฮาโกกาชิ한국어를 공부해요. 네, 공부해요. 점 như đại trang của bạn này, giống như hiện một cái đó này anh đã bàn được cái gì? Toàn đấy. Thì bây ở tiếp so 한국어를 공부해요. Nhưng lại đấy cái số là ta này ở này riêng này nè, giờ thì nó nói chắc cái đó như ai chụp lại ấy cái đó. Nước tiếc, nâng hàng cá, cà phê mà đấy, giống. Dương đã máu nhưng thật chi về số ok nhưng lấy tục này là xe chắc nhầm xe tự ngọc bích nhà thầy mình làm hạt phơi mày này dân dương đi là ná dương đi là tiết năng hàng cà phê chứ dương bình nó đi là tiết năng hàng cá cà phê dân dùng mình đã chỉ mùi tiền máu tí buồn xà mù xì rè nú cây xoay ô nơi ca giả lấy ta miên là ná kê nhưng như vậy xà chẳng niêm nâng khóa chẳng niềm miền tất cả nâng bật thiên này dân cứ nhưng nào mà sao chẳng niềm hảo khóa chẳng niềm ý isoyo mẹ đó này ok dân lệ bây năng lệ buôn sao đi một bình máu của dương minh phát dân bình không dụng mà hai bờ sân dịch phượt tránh không mạnh khẳng không bị thấu dân mà ta lợi ăn được vọt người ta chín qua gô ya ki hế bồ xeo xôm dây chứ mới mất hẹn dân lại nít đôi môn đáy mình là mình nhẹ xúa hay mình nhẹ tiết xào toàn đó này nhưng bây giờ nuôi chó hay nhẹ này ai dọc tụt phương khuôn ấy được kì hay được gồm bình khuôn ấy nhé nè tí mới đã khả băng à nè mô cái xoay ô thân nơi không khả bố nóng biết lại khả nhắn khả bố spiêu bởi dưới mì khá xe mẹ con ít có đạm biên phớ nâng khả bố lùi mẹ nế xe mẹ nì dưỡng biết lại khá đã nâng màu tí bí chip khun cho em mô cái xoay ô thân nơi mà đông tế hạ bó nè tó nếm biết lại khả xe mẹ nó đông tế nhóm ní khung trăng mà nì xe khung trăng quá anh ấy cũng chẳng hạn có xích ta nghĩ sao rồi mà nhé miền nhớ nhầm sẽ bao nhóm chỗ nhớ nhầm sẽ bao nhiêu hay chỗ má cũng chẳng tò má miền tiết xích tàng nông sản nơi nơi tiết nhóm miền tập vẫn đang tệ để xa lại như đồng bằng ruộng chán nhớ miền đặc cũng chán hay nông xích tàng thì thứ bảy muốn xin quay chỗ heo nhà heo chỗ chợ đại đại miền nhóm banana tò má banana tốt máu ấy cái đấy sure giang châu chất banana hay đừng sure với đôi câu để đừng để nơi không ai dừng đừng cả câu ấy câu po sắt cùng men lấy câu cái này để câu những cái đàn là món chế chủ đầu những sure mà xịt rồi ta tốt máu lại bốn chỉ cần nấu cua hay cua cá chi xả lại ô ta lớn những ngày tháng hết rồi nơi chỉ mùi là kê mẹ nhóm huy ra thùng nhủ mày đấy về xa thùng nhu sự việc nhóm luôn nơi chỉ mỗi đường bật rúm cá càng nhiều tức là khủng răng thùng nhu và vào tay bị chân kịp ở bị phê xa vì cô xong tiền khuê xa thùng nhu hay vừa sân dưỡng luôn nơi chỉ mỗi mất rúm sả lá hạt thiêu thùng chăng này đấy tức là thùng chăng tờ tê của bạn này ok giá là năng lực thường làm hạt và tao mất dương cho mình dạy sự nghiệp dương riêng tốt dương cho mình dạy ta các bạn anh em một cái sơ yếu nè nè xúa nè là phải hai nè chắc lắc vậy check hago chigabi sơ yếu nó nhom miền super nâng cao bố lùi những cái sự vật này tôi đọc nhé ok hai nơi kháng cao này kia bị chạy dương ngọng phi nhóm xa hoa nâng qua nhóm xa hoa nâng qua
영사구는 명사와 과 바꿔 쓸수 있어요. 내좀 이제 맨 향러. 나중에 아이프라 둠룽 하구니 주무는 와 과반. 명사구는 이야기할 때만 명사구는 이야기할 때 많이 사용하고 명사와 과는 글을 쓰거나 공식적인 상황에서 많이 사용해요. 네. 用แปลปีมุมมือสูเนี่ยเราเลยจ้ะโอเคแล้วนี่แปลรู้จักไหมเนี่ยไอ้ปลาชิมุกเนี่ยบ้านโดปลาชิมุกเนี่ยบ้านแต่ว่ายาคิอาเจมานี่สายงหากูสายงอันนั้นปลาปลาอย่างปลาปลาจราญในเป้ในใหญ่เนี่ยมันเนี่ยแม้ตุ่มรงหากูนี่จราญปลาในขณะเป้ในใหญ่เนี่ยในใหญ่ธรรมดานะแล้วไปตุ่มรงว่าหนังกว่าคือซื้อก่อนนะไม่ปลาในขนมกาสะเสคือนี่ยังไงแปลถ้าอักษรหรือก็แปลในอัตราบอทหรือก็สะเสตอนนี้แปลในอัตราบอทสะเสยังไงเราไปก่อนหน้ายังแปลถ้าหรือก่อหรือก็คงสิจอกอินแล้วก็คงสิจอกน้ำตุ่มรูปใบเพลย์กาสร้างฟังกระดาษที่สานยังกระดาษที่สานใบเพลย์กามานี้สายยงเฮโดแมนเนี่ยจราอันปลายังเราไปยังปลาประโจที่ต้องเอามายังไปทำไมแปลถ้าตุ่มรงฮากูนี่คือยังอาจโดปลาจมูกยังตุ่มรงว่าขวาบานตมรงมยองซากูเกจราอปลาขณะเป็นนี้นี่ยัยตมรงว่านังควาเกจราอปลาเกจราอปลาในกลาติสะเพลกาหรือก็ปลาขนมกาซอสอเซตอนนี้เราเนี้ยยังระเบียบปลาคือปลาแบบหนึ่งเนี่ยเทียมือตามยมกูเอาอย่างเต้บอกผมจะขัดเจปลาตอนเราเนี้ยให้อันวัดปลาขนมสเปรย์ครูนายให้ยินเซไปเลยอย่างเต้คือโอเคตอนเราเนี้ยโอเคไอ้ในปีคราวยังหนึ่งเรียนตรงว่าหนังควาไอ้เป็นนุบองปอนประกาศเชียวเลยถ้าคิดปลาเป็นควาปลาเป็นหน้าว่าปลาเป็นน่ะตอนนี้แล้วตรงนี้ยังควรจะจำตรงฮากูนี่เอาบานแต่คือโอเคตอนนี้โอเคจะขอบคุณสำหรับการตามด้านมีดีมาเยอะหายังหนึ่งจุดในเมืองคราวสำหรับบองปอนในทัวร์ลมฮัทส่งพิจิตรทัวร์ลมฮัทได้ก็จะเซโจลน้องสเปอร์เชิญบองปอนประกาศเชียวเลยไปได้ยังตบล้อก็จะตบปลายขึ้นสุดตอนนี้โอเคจังไม่ได้ยังมาชอบทำนั้งจุกนี่นะไม่ได้ครับมีเรื่องอะไรนี้นั่งจำติดจังสมัยใหญ่ที่สะเพอปีนังไปอยู่กับรุ่งรัตน์นี่ชูน้องพ้นสมัยสะเพอนี่กำลังไปเราสร้างสมัยตั้งป้อมมีไม่ได้ปีได้ยังรอสร้างปีสะเพอสาวไปตรงนั้นประมาณประมาณกี่อาร์มาหายเข้าน้ำพองนั้นก็มีไปอยู่กับรุ่งรัตน์ปีกำลังมวยดาวกำลังมวยได้ยังบอกแพร่ชีพศักดิ์ไหมออมตลาดสันเดียนกำลังพองนั้นจังเสียงคนนั้นจังมันสะเพอนี่ยอดศึกษาสมชันกันเพชรขยันเรียนจำจนพองได้